హరే కృష్ణ. సో ఈరోజు భక్తి సదాచార్ అనేటువంటి కార్యక్రమానికి ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈ భక్తి సదాచార్ అనేటువంటి ఈ క్లాసులలో మనము శ్రీ గురు పరంపర అనేటువంటి విభాగంలో ఉన్నటువంటిది. సో ఆ పరంపరలో ఉన్నటువంటి వైష్ణవ ఆచార్యులను గురించి చూస్తూ వస్తున్నటువంటి క్రమము. సో లాస్ట్ క్లాస్లో మనము శ్రీల గౌర కిషోరదాస బాబాజీ, అంతకుముందు భక్తి వినోద ఠాకూర్ల వారు, సో అంతకుముందు జగన్నాథ దాస బాబాజీ వారి గురించి తెలుసుకున్నాము. సో ఈరోజు ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క గురువు శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ మహారాజు గురించి తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. సో ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో మనము ఆ శ్రీ గురు పరంపరలో చూస్తున్నాము. ఆ కృష్ణ భగవానుల వారి నుండి వస్తూ ఉన్నటువంటి గురు పరంపరలో కృష్ణుడి తర్వాత భగవత్ జగద్గురు. సో ప్రప్రథమ ఈ స్పిరిచువల్ మాస్టర్ గా ఉన్నటువంటి కృష్ణ భగవానుడు, ఆ తర్వాత బ్రహ్మ నుండి నారదుడు తర్వాత వ్యాసుడు, మధ్వాచార్యులు, ఆ విధంగా మనం ఉన్నటువంటి క్రమంలో సో బలదేవ విద్యాభూషణులు, జగన్నాథ దాస బాబాజీ తర్వాత అయితే మనం అందులో జగన్నాథ దాస బాబాజీ గురించి తెలుసుకోవడానికి ప్రయత్నం చేశాము. ఆ తర్వాత భక్తి వినోద ఠాకూర్ల వారు, ఆ తర్వాత మొన్న మనం చూసినటువంటిది గౌర కిషోరదాస బాబాజీ. సో ఈరోజు మనము భక్తి సిద్ధాంత సరస్వతుల వారు, సో ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క గురువులు. సో అలాగే ఈ గౌర కిషోరదాస బాబాజీ మహారాజు యొక్క శిష్యులైనటువంటి ఈరోజు మనము శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ల వారి గురించి మనము ఈరోజు తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. సో వారిని మనము తెలుసుకోవడానికి ప్రయత్నం చేసే ముందుగా వారి యొక్క ప్రణామ మంత్రం మనం ఒకసారి చూసినట్లయితే, నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి
సిద్ధాంత సరస్వతీతి నామినే. అంటే ఇక్కడ ఆయన యొక్క ప్రణామ మంత్రంలో మనము ఇక్కడ చెప్పుకునేటువంటిది శ్రీకృష్ణుని పాద పద్మాలను శరణు వేడి శ్రీకృష్ణుడికి అత్యంత ప్రీతిపాత్రులు పరమ పూజ్యులు అయినటువంటి భక్తి సిద్ధాంత సరస్వత గోస్వాముల వారికి మన ప్రణామములు అంటూ చెప్పేటువంటి ప్రణామ మంత్రం. అలాగే రెండవ ప్రణామ మంత్రము ఆయన గురించి చెప్పేటువంటిది శ్రీవార్షభానవీ దేవి దయతాయ కృపాబ్దయే కృష్ణ సంబంధ విజ్ఞానదాయినే ప్రభవే నమః. సో ఇక్కడ ఆ శ్రీమతి రాధారాణి కృపాపాత్రులు, దివ్య కరుణా సముద్రులు, కృష్ణ సంబంధ విజ్ఞాన ప్రదాత శ్రీవార్షభానవి దేవి దయతదాసునకు అంటే శ్రీల భక్తి సిద్ధాంత సరస్వతుల వారికి మరొక పేరు అంటే దీక్ష నామం ఏదైతే ఉందో అది శ్రీవార్షభానవి దేవి దయతదాసుడు అనేటువంటి పేరు అన్నట్టు. సో వారికి నా గౌరవపూర్వక ప్రణామాలు అంటూ ఆ ప్రణామ మంత్రం. అలాగే మాధుర్యోజ్వల ప్రేమాఢ్య శ్రీరూపానుగ భక్తిదా శ్రీ గౌర కరుణా శక్తి విగ్రహాయ నమోస్తుతే. శ్రీ శ్రీ రాధాకృష్ణుల దివ్య మాధుర్య ప్రేమతో కూడిన భగవత్ సేవా ప్రసాదితులు శ్రీ చైతన్య మహాప్రభువు యొక్క కృపా స్వరూపులు మరియు శ్రీల రూపగోస్వామి అనుచరులైనటువంటి మీకు మా గౌరవపూర్వక ప్రణామాలు అంటూ ఈ శ్లోకం. ఇక నమస్తే గౌరవాణి శ్రీమూర్తయే దీనతారిణి రూపానుగ విరుద్ధాప సిద్ధాంత ద్వంతహారిణి. శ్రీ చైతన్య మహాప్రభువు బోధనలకు ప్రతిరూపులైన మీకు నా గౌరవపూర్వక ప్రణామాలు. పతిత జీవులను ఉద్ధరించువారు శ్రీల రూపగోస్వామి బోధించిన భక్తియుత సేవా బోధనలకు విరుద్ధమైన సిద్ధాంతాలను ఖండించేటువంటి వారు మీరు అంటూ వారిని మనము స్మరించుకుంటూ చెప్పేటువంటి ఈ ప్రణామ మంత్రాలు. సో భక్తి సిద్ధాంత సరస్వతి గోస్వాముల వారికి మనము చెప్పుకునేటువంటి ఆ ప్రణామ మంత్రాలు. సో ఇక శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూరుల మహారాజు గురించి మనము చెప్పుకున్నట్లయితే సో ఇది వారి యొక్క గ్రూప్ ఫోటో. ఇందులో మనకి ఇక్కడ కనిపిస్తూ ఉన్నటువంటి వారు భక్తి వినోద ఠాకూర్ల వారు. సో వారి యొక్క పుత్రులే ఈ మనం ఎవరైతే శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ల వారు గురించి చెప్పుకుంటున్నాం. సో శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ల వారు మన ఈ గౌడీయ వైష్ణవ సాంప్రదాయంలో ప్రముఖమైనటువంటి ఆచార్యులు వీరు. సో వీరిని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు వారిని కలిసేటువంటి సమయానికే వారు అంటే 1922లో శ్రీల ప్రభుపాదుల వారు మొదటిసారిగా కలుసుకున్నారు వీరిని. అప్పటికే 1922 సంవత్సరం వరకే వీరు 64 గౌడీయ వైష్ణవ మఠాలను స్థాపించి భక్తిని ఎంతో ప్రముఖంగా ప్రచారం చేస్తూ ఉన్నటువంటి వారు వీరు. మరి ఇక వీరికి సంబంధించినటువంటి అంశాలను మనము చూసినట్లయితే సో ఇక్కడ వారు అంటే వారి యొక్క తల్లిదండ్రులు మొదటగా పెట్టినటువంటి పేరు ఏదైతే ఉందో అది వారికి బిమల ప్రసాద దత్త అనేటువంటి పేరు. అయితే వీరు ఫిబ్రవరి 6, 1874 సంవత్సరంలో మధ్యాహ్నము 3:30 గంటలకు వారు జన్మించినటువంటి సమయము అని చెప్తుంటారు వారి యొక్క అది. సో వీరు వరుస
రాష్ట్రంలోని పురుషోత్తమ క్షేత్రము అయినటువంటి శ్రీ జగన్నాథ పూరిలో శ్రీ శ్రీల భక్తి వినోద ఠాకూరులు మరియు శ్రీయుక్త భాగవతీ దేవి వారికి 4వ సంతానంగా వీరు జన్మించారు అని చెప్తారు. పూరిలో వీరు అంటే ఇక్కడ ఆ జగన్నాథ పూరిలో వీరు జన్మించినట్టు అంటే ఒరిస్సా రాష్ట్రంలో వీరి యొక్క జన్మస్థలంగా చెప్తూ ఉంటారు. సో ఇక్కడ వీరు 4వ సంతానంగా జన్మించినటువంటి వారు. ఇంకా వారు జన్మించినటువంటి ఆ సమయంలోనే వారికి అక్కడ మహాపురుషుని సమస్త దేహ లక్షణాలు వారిలో గలవని అప్పుడు ఉన్నటువంటి ప్రసిద్ధ జ్యోతిష్కులు చెప్పారు అని చెప్తారు. అంతేకాకుండా వారు జన్మించినప్పుడు నాభినాళం అంటే బొడ్డుతాడు అంటారు కదా, అది వారి మెడ చుట్టూ యజ్ఞోపవీతంలా చుట్టుకొని వారు జన్మించారు జన్మ వచ్చినప్పుడు అని చెప్తారు. సో వారు జన్మించినప్పుడు అక్కడ జ్యోతిష్కులు మాట్లాడుతూ, నేను నా జీవితంలో అనేక జాతకాలను చూశాను, కానీ ఇంత గొప్ప మహాత్ములలో ఉండేటువంటి 32 శుభలక్షణాలు కూడినటువంటి ఇటువంటి జాతకము నేనెన్నడూ చూడలేదని ఆ జ్యోతిష్యులే చెప్పారట. ఈ బాలుడు జీవిత పరమ లక్ష్యము బోధించేటువంటి అంటే మానవ జీవితాల యొక్క పరమ లక్ష్యాలను బోధించేటువంటి గురువుగా ప్రపంచమంతటా ఈయన ఖ్యాతి గడిస్తాడు, ప్రపంచమంతటా ఈయన యొక్క ఖ్యాతి ప్రశంసించబడుతుంది అని ఆయన యొక్క జాతకాన్ని చూసినటువంటి జ్యోతిష్కులు చెప్పినటువంటి అంశాన్ని మనకి వారి యొక్క జీవిత చరిత్రలో మనం చూసినటువంటి దాంట్లో మనకి తెలుస్తూ ఉన్నటువంటి అంశం. సో ఇంకా వీరి యొక్క జీవితంలో ఉన్నటువంటి గొప్పమైనటువంటి అంశాలలో ఇంకా వారు 6 నెలల బాబుగా ఉన్నప్పుడు అంటే 6 మాసాల వయసులో ఉన్నటువంటి సందర్భంలో, ఎందుకంటే వారు పూరి క్షేత్రానికి సమీపంలోనే వారి తండ్రి నివసించేవారు అని చెప్తారు. ఆ విధంగా 6 మాసాల బాలుడుగా ఉన్నటువంటి సందర్భంలో శ్రీ జగన్నాథ రథయాత్ర సమయంలో రథము శ్రీల భక్తి వినోద ఠాకూర్ల ఇంటి ముందు ఆగిపోయిందట. ఆ రథయాత్ర జరుగుతూ ఉన్నప్పుడు మరి ఆ ఇంటి ముందు ఆగి 2-3 రోజులు అంటే ఇంటి ముందు 3 రోజుల పాటు అలాగే నిలిచిపోయిందట. అక్కడి నుంచి రథం కదలట్లేదట. సో సాధారణంగా జగన్నాథ రథయాత్ర జరిగేటప్పుడు అది ఇక మనమేదో లాగుతూ ఉంటాం, అది స్వతహాగా భగవంతుడి యొక్క ఇచ్చ ప్రకారము రథం కదులుతూ ఉంటుంది అని చెప్తారు. సో కాబట్టి ఆ రథము శ్రీల భక్తి వినోద ఠాకూర్ల వారి ఇంటి ముందుకు రాగానే 3 రోజుల పాటు అక్కడే నిలిచిపోయిందట. ఇక ఆ సమయంలో శ్రీల భక్త వినోద ఠాకూర్ల వారి యొక్క భార్య అయినటువంటి భాగవతీ దేవికి చెప్తారట, బాలుడిని రథం దగ్గరికి తీసుకువెళ్ళమని చెప్తే అప్పుడు ఆమె జగన్నాథ స్వామి రథం దగ్గరికి బిమల ప్రసాద్గా వారి పేరు పెట్టుకున్నటువంటిది బిమల ప్రసాద్. సో ఆ బిమల ప్రసాదుని అక్కడికి తీసుకువెళ్ళడం జరుగుతుందట. సో వెంటనే జగన్నాథ స్వామి మెడ నుండి అంటే ఆ రథం దగ్గరికి తీసుకువెళ్తారు కదా రథంలో ఉన్న భగవంతుని చూపించడానికి. సో ఆ జగన్నాథ స్వామి మెడ నుండి ఒక పూల మాల జారి బాలుని చుట్టూ పడిందట. ఆ బాలుడిని అక్కడ పెడితే ఆ బాలుడి చుట్టూ పడిందట. సో ఎప్పుడైతే అక్కడ వారందరూ కూడా దాన్ని భగవంతుని యొక్క విశేష అనుగ్రహంగా భావించారట. ఎందుకంటే అక్కడ ఉన్నటువంటి భక్తులందరూ కూడా. సో అంతకుముందు వాస్తవానికి చెప్తూ ఉంటారు. సో మనకి ఇక్కడ భక్తి వినోద ఠాకూర్ల వారు ఆ భగవంతుణ్ణి ప్రార్థిస్తారట. నాకు ఇంకా ఈ భక్తి చేసేటువంటి శక్తి లేదు, నాకు ఈ భక్తిని ప్రచారం చేసేటువంటి నీ శక్తిలో ఒక కిరణాన్ని నాకు ప్రసాదించు అని ఆయన వేడుకుంటారట, తపస్సు చేస్తారట, వేడుకుంటారట. సో దాని ఫలితంగానే ఆయన పుట్టారు అని చెప్తారు. ఇక్కడ ఏదైతే ఈ అంశం జరిగిందో
అక్కడ వారందరూ కూడా ఆ భగవంతుని విశేష అనుగ్రహంగా భావించి బాలుడిని అక్కడే ఆ జగన్నాథ ప్రసాదంతో అన్నప్రసాదం చేస్తారట. బాలుని భవిష్యత్ ధర్మమును అంటే పరిరక్షించు వాడుగాను వారు వెంటనే శ్రీమద్ భాగవతాన్ని ఆలింగనం చేసుకొని భవిష్యత్తులో తాను ప్రచారకుడినని సూచించారు అని చెప్తారు. అన్నప్రసాదం అప్పుడు మనం సాధారణంగా చేసి ఏం చేస్తాము? అక్కడ కొన్ని వస్తువులు పెడతాం. ఒక పుస్తకం పెడతాము. అంటే భగవద్గీతనో, భాగవతమో పెడతాము. ఒకవైపు పెన్ను పెడతాము. ఒకవైపు ఇంకా కొంత డబ్బు పెడతాము. ఒకవైపు బంగారం పెడతాడు. అన్నప్రసాదం ఇప్పుడు సాధారణంగా మనందరికి తెలిసిందే కదా! సో, ఆ సందర్భంలో అక్కడ ఆయన ఆహ్, శ్రీమద్ భాగవతాన్ని ఆలింగనం చేసుకున్నారట. సో, అది కూడా ఒక సూచికగా చెప్తారు. భవిష్యత్తులో తాను ఆహ్, ఆధ్యాత్మిక ప్రచారకుడును అనేటువంటి సూచనగా ఉన్నటువంటిదిగా చెప్తారు. సరే, ఇలా భక్తి సిద్ధాంత సరస్వతి ఠాకూర్లు జన్మించిన నాటి నుండి భగవంతుని ఉన్నత శాశ్వత సహచరునికి ఉండవలసినటువంటి లక్షణాలన్నింటినీ కూడా ప్రదర్శించేవారట వారు. అంటే నిత్య పార్శ్వాదులుగా భగవంతుని యొక్క నిత్య పార్శ్వాదులుగా వచ్చేటువంటి వారు భగవంతుడు అవతారం తీసుకున్నప్పుడు ఆయనతో పాటు వస్తూ ఉంటుంటారు ఆయన భక్తులు. సో, ఆ విధంగా ఆహ్, ఎవరైతే ఈ శ్రీల భక్తి సిద్ధాంత సరస్వతుల వారు జన్మించినప్పటి నుండి కూడా ఎందుకంటే ఇప్పుడు ఉదాహరణగా చెప్పినటువంటి అంశం. రథయాత్ర జరుగుతున్నప్పుడు ఇంటి ముందుకొచ్చి రథం 3 రోజులు ఆగిపోవడం. ఇక్కడ శ్రీ చైతన్య గౌడీ మఠం ఉంటుంది. ఇప్పుడు ఎవరైనా పూరి జగన్నాథ్ ఆలయం దర్శించుకున్నట్లయితే ఆ ఆలయం వైపుకు మనం వెళ్తూ ఉంటే రైట్ సైడు ఈ అక్కడ ఈ గౌడీయ శ్రీ చైతన్య మఠం ఉంటుంది. సో, అదే వారి యొక్క బర్త్ ప్లేస్ అని చెప్తారు. సో, కాబట్టి ఆ విధంగా వారు ఆహ్, ఇక్కడ ఆయన పుట్టినప్పటి నుంచే ఆ భగవంతుని యొక్క నిత్య శాశ్వత సహచరునికి ఉండవలసినటువంటి లక్షణాలన్నీ కూడా ఆయన ప్రదర్శించారని చెప్తారు. అలాగే శ్రీల భక్తి వినోద ఠాకూర్లు కృష్ణ చైతన్య ఉద్యమము విస్తరణకై తనకు ఒక విష్ణు కిరణం వంటి పుత్రుని ప్రసాదించమని ప్రార్థించుటకు ఫలితంగా వారు ఒక వరప్రసాదంగా జన్మించారు అని చెప్తారు. సో, ఇంతకుముందు మనం చెప్పుకున్నట్లుగా. సో, వారు ఈ భక్తిని ప్రచారం చేయడానికి కృష్ణ చైతన్య ఉద్యమాన్ని ప్రచారం చేయడానికి చైతన్య మహాప్రభువులు వారు అందించినటువంటి ఆ కృష్ణ చైతన్య ఉద్యమాన్ని విస్తరింప చేయడానికి ఆ విష్ణువులోని చాలా చాలా ఒక సూక్ష్మమైన కిరణాన్ని ఇవ్వమని. అంటే ఆయన అంత శక్తివంతుడు కదా! మనకు తెలుసు కదా! సో, మరి అటువంటి ఆ పరిస్థితుల్లో ఒక చిన్న కిరణాన్ని నాకివ్వు. నేను అంటే అలాంటి కిరణం వంటి ఒక పుత్రుడిని నాకు ప్రసాదించు అని ఆ భగవంతుడిని ప్రార్థిస్తే ఆ వరంగా పుట్టినటువంటి వారు అని చెప్తారు. హ్మ్. సో, ఇంకా వారి యొక్క బాల్య లీలల గురించి చూస్తే వారు చిన్న బాలుడుగా ఉన్నప్పుడు ఇంట్లో జరిగినటువంటి ఒక సంఘటన చెప్తారు వారి యొక్క పాస్ట్ టైమ్స్‌లో. 2 లేదా 3 సంవత్సరాలు అంటే ఒక 3 సంవత్సరాల వయసు ఉన్నప్పుడు అనుకుందాం. 3 సంవత్సరాల వయసులో ఉన్నటువంటి పిల్లలుగా మన ఇంట్లో పిల్లలు ఏం చేస్తారో మనం చూస్తూ ఉంటాం గదా! మరి ఇక్కడ శ్రీల భక్తి వినోద ఠాకూర్ల వారు ఒకరోజు బజార్ నుండి మామిడి పండ్లను తీసుకొచ్చారట. ఆ మామిడి పండ్లు తీసుకొని వచ్చి అక్కడ పెట్టగానే ఈ బాబు బిమల ప్రసాద్ కదా అప్పుడు పేరు. సో, ఆయన ఆ భక్తి వినోద ఠాకూర్ల వారు బజార్ నుండి తెచ్చినటువంటి మామిడి పండ్లను చూసి తినటానికి తీసుకొని ఇది నాది అని అన్నారట. అంటే చిన్న పిల్లలు ఎలాగో ఇంట్లోకి పోంగానే వస్తువులు తీసుకొస్తే ఆడ పెట్టంగానే తీసుకొని ఇది నాది, ఇది నేను తింటాను. ఇది నాకు మాత్రమే అనేటువంటి ఆ! సో, ఆ క్రమం ఉంటుంది కదా! సో, కాబట్టి ఆ విధంగా వారు ఇది నాది అని అన్నారట. సో, వెంటనే ఆ మాట అనగానే శ్రీల భక్త వినోద ఠాకూర్ల వారు గంభీర స్వరంతో "ఏమిటది? ఇంటికి కొత్తగా తెచ్చిన ఫలాలను ఆ గిరిదారికి నివేదించకుండా ముందు నీవు తీసుకుంటివేమిటి? కొత్తగా తెచ్చిన ఫలాలను ముందుగా భగవంతునికి నివేదించకుండా దానిని స్వీకరించరాదు" అని తెలిపి గుర్తుంచుకోమని చెప్పారట. సో, సాధారణంగా జనరల్‌గా మనం సాధారణంగా చేసేటువంటి ప్రతి వాళ్ళు చేసేటువంటి. బట్ భక్తుల ఇళ్ళలో, వైష్ణవుల ఇంట్లో ముఖ్యంగా జరిగేటువంటి అంశం ఏంటంటే, ఏవైనా మనం తీసుకొస్తే ముందు ఆ భగవంతునికి ప్రసాదంగా నివేదన చేయాలి. చేసిన తర్వాతనే మనం వాటిని అవి ప్రసాదంగా తీసుకుంటూ ఉంటాం.
సో కాబట్టి ఇలా చెప్పారట. ఏంటి అవి ఆ గిరిధారి అయినటువంటి ఆ భగవంతునికి సమర్పించకుండా, గిరిధారి ఎవరు? కృష్ణుడు. ఆ కృష్ణ భగవానునికి సమర్పించకుండా నీవు తీసుకోవడం ఏంటి ముందు అని ఆయన్ని మందలించి, నువ్వు జాగ్రత్తగా తెలుసుకో, ఆ ముందు భగవంతునికి సమర్పించకుండా తీసుకోవద్దు అని గుర్తుపెట్టుకో అని తెలియచేశారట. అప్పుడు 3 సంవత్సరాల వయసులో ఉన్నటువంటి బాలుడు పశ్చాత్తాపపడుతూ, నాకు ఇట్టి బుద్ధి ఎలా కలిగింది? అయ్యో! నేను తప్పు చేశానే అని ఆలోచించి, ఇక జీవితంలో దీనిని తిరిగి నేను తినబోను. దురాశాపరుడికి ఇదే శిక్ష అంటూ తనకు తానుగా శిక్షించుకొని, ఆ శపథాన్ని జీవిత కాలము పాటించారు అని చెప్తారు. శ్రీల ప్రభుపాదుల వారు కూడా చెప్తారు. ఎప్పుడైనా ఎవరైనా ఆయన శిష్యులు పండ్లు తీసుకొచ్చి ఇస్తే, నేను అపరాధిని, మామిడి పండు నేను తీసుకోను అనేవారట. సో, ఆ విధంగా వారు ఆ చిన్నప్పుడు 3 సంవత్సరాల వయసులో హ్మ్. వారిచ్చినటువంటి కట్టుబడి తండ్రి మాటకి, అలాగే భగవంతునికి ఇచ్చిన మాటకు కట్టుబడి, నాకు ఇటువంటి బుద్ధి కలగడం ఏంటి? భగవంతునికి సమర్పించకుండా తీసుకొని అనేటువంటి అంటే ఇప్పుడు ఇంతకుముందు మనం ఉన్నాం గదా! భగవంతుని యొక్క శాశ్వత సహచరునికి ఉండవలసిన లక్షణాలు. సో, ఆయన చిన్న పిల్లవాడుగా ఉండి అది ఆ విధంగా ఆయన ప్రవర్తించారంటే, అది కూడా ఆయన యొక్క భగవంతుని యొక్క నిత్య సహచరుడే అనేటువంటి అంశాన్ని మనం తెలుసుకోవచ్చు. సో, ఇంకా వారి యొక్క బాల్య లీలల్లో మనకి తెలియచేసేటువంటిది ఆ బిమల ప్రసాద్‌గా పిలువబడేటువంటి భక్తి సిద్ధాంత సరస్వతుల ఠాకూర్‌ల వారు. చిన్నప్పటి పేరు బిమల ప్రసాద్. ఆయన 7 సంవత్సరాల వయసు ఉన్నప్పుడు శ్రీల భక్తి వినోద ఠాకూర్‌ల వారు కలకత్తాలో రామ్ భవన్ వద్ద భక్తి భవన నిర్మాణమును ఆరంభించారట. ఎందుకంటే భక్తి వినోద ఠాకూర్‌ల వారి గురించి అంతకుముందు కూడా మనం చదువుకున్నాం. వారు ఎన్నో గ్రంథాలని, మరి ముఖ్యంగా రూప గోస్వాముల వారికి సంబంధించిన వారు ఇచ్చినటువంటి గ్రంథాలన్నింటినీ కూడా సరళంగా సంస్కృతంలోను, అలాగే రీజనల్ లాంగ్వేజ్ బెంగాలీలోకి వీటిలోకి వారు అనువాదించి ఇచ్చినటువంటి అనేకమైనటువంటి కృష్ణ కథలను, కృష్ణ కీర్తనలను మనకి అందించినటువంటి వారు. సో, మనకి ఇంతకుముందు చూపించాలనుకుంటాను మీకు. సో, మనకి గౌడీయ వైష్ణవ గీతాల్లో ప్రత్యేకంగా భక్తి వినోద ఠాకూర్‌ల వారి గీతాలే ఎక్కువగా ఉంటాయి పుస్తకంలో. సో, అటువంటి వారు అక్కడ భక్తి భవన్ నిర్మాణమును ఆరంభించి, ఆ నిర్మాణం కొరకు చేసినటువంటి భూమి పూజ చేస్తూ ఉండేటప్పుడు త్రవ్వకాలు చేస్తారు కదా! ఆ త్రవ్వకాల్లో కూర్మావతారం విగ్రహం బయటపడిందట. సో, అప్పుడు శ్రీల భక్తి వినోద ఠాకూర్‌ల వారు ఆ అర్చామూర్తిని, ఏదైతే కూర్మావతారంలో ఉండేటువంటి భగవంతుని యొక్క కూర్మావతార విగ్రహం బయటపడిందో, దానిని తన కొడుకైనటువంటి ఆ బిమల ప్రసాద్‌కిచ్చి, దాన్ని నువ్వు ఆరాధించవలసిందిగా ఆదేశించారట. సో, ఇక అప్పటి నుండి కూడా వారు ఆ భగవంతుని కూర్మావతారాన్ని ఆరాధన చేస్తూ ఉండేవారు. సో, ఎంతో ఏకాగ్రతతో వారు ఆ భగవత్ ఆరాధన చేసేవారు అని చెప్తారు. వారి యొక్క పాస్ట్ టైమ్స్‌లో మనకి ఉన్నటువంటి. సో, ఇంకా అదే వయసులో అంటే 7 సంవత్సరాల ఆహ్, ఆ సంవత్సరాల్లోనే, ఆ 6 సంవత్సరాల వయసులోనే వారు భగవద్గీతనంతటిని కూడా కంఠస్థం చేశారు అని చెప్తారు. కంఠస్థం చేయడమే కాకుండా ఆ శ్లోకాలను కూడా ఎంతో చక్కగా వివరించేవారట. మామూలుగా ఇప్పుడు చెప్తే మన చిన్న పిల్లల్ని కంఠస్థం చేయమంటే అన్నిటిని కంఠస్థం చేసేటువంటి అవకాశం ఉంటుంది కొంతమందికి. చేస్తూ ఉంటారు, పిల్లల్ని చూసాము. సో, మేము ఇంతకుముందు పిల్లల క్లాస్ తీసుకున్నప్పుడు వచ్చినటువంటి వాళ్ళు చాలా మంది చాలా శ్లోకాలు కంఠస్థం చేసేవాళ్ళు. సో, ఒక సంవత్సరం, 2 సంవత్సరాల్లోనే ఒక పాప మొత్తం భగవద్గీత అంతా కంఠస్థం చేశారు. సో, అలాగే ఇప్పుడు ఆయన వాటిని కంఠస్థం చేయడమే కాకుండా శ్లోకాలన్నిటిని కూడా ఎంతో చక్కగా వివరించేవారట. తర్వాత వారికి శ్రీల భక్తి వినోద ఠాకూర్ గారి ప్రఖ్యాత ఆధ్యాత్మిక పత్రిక, ఎందుకంటే వాళ్ళు ఇది గ్రంథాల రచనే కాకుండా ప్రచురణ కూడా చేసేవారు. ఆ ఆధ్యాత్మిక పత్రిక వారు నడిపినటువంటిది ఏంటంటే సజ్జన తోషిణి అనేటువంటి ఒక ప్రచురణ పత్రిక నడిపేవారు. ప్రచురణ మరియు ఆ పత్రికలో సవరింపులతో ఎడిటింగ్ చేసేటువంటివి ఉంటాయి కదా, శిక్షణ ఆయనకి ఇచ్చారట. ఇక విమల ప్రసాద్‌కు 11 ఏండ్ల వయసు వచ్చినప్పుడు తన తండ్రితో ప్రయాణిస్తూ శ్రీ చైతన్య మహాప్రభు
లీలా ప్రదేశాలన్నిటినీ కూడా వారు దర్శించుకున్నారట. ఆ బిమల ప్రసాద్‌గా పిలువబడేటువంటి బాలుడుగా ఉన్నప్పుడు. ఆ తర్వాత బిమల ప్రసాదు ఆయన ఏక సంధాగ్రహి అని చెప్తారు. వారు దేనినైనా ఒక్కసారి చదివితే దాన్ని స్పష్టంగా తిరిగి వల్లించేవారట. సో, వారు శ్రీరామపుర పాఠశాలలో గణితము, జ్యోతిష శాస్త్రంలో శిక్షణ పొందారట. అద్భుతమైన మేధాశక్తిని సాధించి క్రమ క్రమముగా వారు బోధకులైన పండితులు, అప్పుడు ఆ రోజుల్లో ఉండేటువంటి పండితుడు మహేష్ చంద్ర చౌరామణి మరియు పండిత సుందర్లాల్ వంటి సిద్ధాంత వారి దగ్గర నుండి చిన్నప్పుడే సిద్ధాంత సరస్వతి అనేటువంటి బిరుదును పొందారట బిమల ప్రసాద్. అంటే స్కూల్ వయసులోనే వారు సిద్ధాంత సరస్వతి అనేటువంటి బిరుదును పొందారు. అందుకని మనము శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ల వారు అని చెప్తాం. ఇంకా వారు ఆ సమయంలోని వారి తండ్రి ఆదివారం నిర్వహించేటువంటి విశ్వ వైష్ణవ రాజసభ సమావేశాల్లో కూడా వారు హాజరవుతూ ఉండేవారు అని చెప్తారు. సో, అలాగే శ్రీల రూప గోస్వామి వారు రచించినటువంటి భక్తి రసామృత సింధు పైన భక్తి వినోద ఠాకూరుల వారి ప్రవచనాలను వారు ఎంతో శ్రద్ధగా వినేవారట. అలాగే ఇంకా వారు ఇంట్లో పాఠశాల కాకుండా ఇంట్లో ఉన్నప్పుడు ప్రార్థన, ప్రేమ భక్తి చంద్రిక వంటి ఇతర భక్తి గ్రంథాలను కూడా వారు చదివేవారని చెప్తారు. ఇంకా వారి యొక్క లీలల్లో భాగంగా బాల్య లీలల్లో చూస్తూ ఉన్నట్లయితే, బాల్యంలో సుమారు వారికి 13 సంవత్సరాల వయసు ఉన్నప్పుడు శ్రీల భక్తి వినోద ఠాకూరు తన కుమారుని కొరకు పూరి జగన్నాథుడు నుండి అక్కడి నుండి అంటే పూరి నుండి జగన్నాథ పూరి నుండి తులసి జపమాలను తీసుకొచ్చారట. హరినామాన్ని, నరసింహ మంత్రాన్ని వారికి అనుగ్రహించి వారే చెప్పి, ఎందుకంటే వారు కూడా అప్పటికే మంచి వైష్ణవ ఆచార్యులుగా ఉండేటువంటి వారు. ఆ భక్తి వినోద ఠాకూర్ ఆదేశాల మేరకు బిమల ప్రసాద్, అలాగే సిద్ధాంత సరస్వతి అని బిరుదు పొందిన బిమల ప్రసాద్ ఇక ఆ మంత్రాలను శ్రద్ధగా జపిస్తూ, మరి అంతకుముందు తండ్రి ఏమి విగ్రహాన్ని ఇచ్చారు ఆయనకి? కూర్మావతార మూర్తిని ఇచ్చారు. సో ఆ కూర్మావతార మూర్తిని వారు ఇచ్చినటువంటి తండ్రి గారు ఆ భక్తి వినోద ఠాకూర్ల వారు గురువు అన్నట్టు, ఇక ఆధ్యాత్మిక గురువు, తండ్రి అయినప్పటికీ కూడా ఆధ్యాత్మిక గురువు ఒక రకంగా. సో వారు ఇచ్చినటువంటి మంత్రాలను చాలా శ్రద్ధగా జపిస్తూ ఆ కూర్మావతార మూర్తికి వారు ఎప్పుడు కూడా అర్చించేవారు అని చెప్తారు. అలాగే వారి యొక్క బాల్యంలో పాఠశాల విద్యను అభ్యసిస్తూ 16 సంవత్సరాలు వయసు వచ్చేటప్పటికి ఇక వారికి శ్రీల భక్తి వినోద ఠాకూర్ల వారు పుస్తకాలే ప్రధాన అధ్యయన విషయాలుగా చెప్పేవారట. వారు ఇక జ్యోతిష శాస్త్ర విషయాలపైన పుస్తక రచనను కూడా ప్రారంభించాడట 16 సంవత్సరాల వయసులో. అలాగే ఆ సమయంలోనే తాను తరచుగా కలకత్తా బీడెన్స్ వర్క్ దగ్గర కలుసుకునేటువంటి మిత్రులతో చిరకుమార సభ లేక ఆగస్టు సమావేశమును ఏర్పాటు చేశారట. అక్కడ వారు ధర్మ సంబంధ విషయాలను చర్చించేవారు మరియు బ్రహ్మచర్యము పాటించవలనని వ్రతము బూనేవారట. సో ఇక అక్కడ ఉండేటువంటి ఆ బ్రహ్మచర్యంలో నిష్ఠగా భగవదారాధనలో నెలకొనేటువంటి కుటుంబ జీవితం పట్ల ఆసక్తిని తగ్గించుకునేలా అవకాశాన్ని కల్పించుటకు ఆ సంఘం ఏర్పాటు చేయబడింది అని చెప్తారు. కానీ బిమల ప్రసాద్ ఆ విధంగా వాళ్ళ మిత్రులతో అందరు కలిసి ఏర్పాటు చేసుకున్నటువంటి అందులో ఈ సిద్ధాంత సరస్వతి అంటే బిమల ప్రసాద్ మాత్రమే ఆ వ్రతాన్ని నిష్ఠగా జీవితకాలం పాటించారట. మిగిలిన వాళ్ళు ఎవరూ కూడా పాటించలేదు, అంటే ఆ బ్రహ్మచారి వ్రతాన్ని. సో ఇంకా వారి యొక్క జీవితంలో జరిగిన సంఘటనలో మరొకటి, 1892లో వారు ఒక ప్రవేశ పరీక్ష రాసి కలకత్తాలోని సంస్కృత కళాశాలలో చేరారట. ఇది వరకు చేసినట్లు తనకు నిర్దేశించిన పాఠ్య పుస్తకాల అధ్యయనం కంటే ఆ కళాశాల గ్రంథాలయంలోని తత్వశాస్త్ర గ్రంథాలన్నింటినీ కూడా అధ్యయనం చేయుట కొరకే తమ పూర్తి సమయాన్ని కూడా వారు వినియోగించారని చెప్తారు.
అలాగే మరొక 3 సంవత్సరాల తర్వాత అంటే 1895లో భగవద్ ఆరాధన పట్ల ఆసక్తితో గృహస్థ ఆశ్రమ ప్రవేశ ఒత్తిడి నుండి బయటపడుటకు వారు కళాశాలను విడిచిపెట్టారట. వారు తమ ఆత్మకథలోనే ఈ విధమైనటువంటి అంశాన్ని తెలుపుకున్నారట. నేను కళాశాలలో శ్రద్ధగా చదువుతూ పోయినచో గృహస్థ ఆశ్రమంలో ప్రవేశించమని బాగా ఒత్తిడి వచ్చి ఉండేది. కానీ నేను మూర్ఖునిగా, సామర్థ్యం లేని వ్యక్తిగా భావించబడినచో నాపై ఎవరు అట్టి ఒత్తిడి తీసుకురాలేరు. అట్లు భావించి నేను సంస్కృత కళాశాలను విడిచిపెట్టి తిని శ్రీహరి సేవలో నా జీవితంను అంకితం చేసుకొనుటకు, సామాన్య ఆదాయమును ఆర్జించుటకు నీతివంతమైన వృత్తిని చేపట్టవలనని నేను భావించి తిని అని వారి యొక్క ఆత్మకథంలో వారు రాసుకున్నటువంటి అంశాలను ఇక్కడ ప్రస్తావించినటువంటిది. సో అలాగే ఇంకా వారి యొక్క ఈ విద్యార్థి దశలో ఇంకా చూసినట్లయితే, విద్యార్థి దశలోనే వారు ఆధ్యాత్మిక విషయాలపై వివిధ పత్రికలలో వ్యాసాలు రచించేవారట. అనేకమైనటువంటి వ్యాసాలను అప్పుడు ఉన్నటువంటి ఆ పత్రికలలో రాసేవారట. అంతేకాకుండా వారు ఈ విధంగా ఉండి భక్తిలో చేస్తూ పోవటమే కాకుండా అప్పుడు ఆ సమాజంలో ఉన్నటువంటి ఆ కట్టుబాట్లు, అలాగే ఆనాటి సమాజంలో మతం పేరుతో జరిగేటువంటి దురాచారాలను ఆ వ్యాసాలలో ఎంతో సున్నితంగా ఖండించేవారట. ఎందుకంటే ఒకప్పుడు చూస్తూ ఉంటాం కదా మనం, ఆ మత ఆచారాల పేరుతో, సాంప్రదాయాల పేరుతో అంటే కొన్ని ఆ విధంగా ఉండేటువంటివి. సో మరి ఆనాటి సమాజంలో మతం పేరుతో జరిగేటువంటి ఆ దురాచారాలన్నిటినీ కూడా వారు నిశ్చితంగా ఖండించేవారు అని చెప్తారు. అలాగే వారు అంతకుముందు తండ్రి భక్తి భవన్ స్థాపించారని చెప్పారు. భక్తి భవన్ వద్ద 1897లో సరస్వతి చతుస్పతి అనే విద్యా సంస్థను కూడా వారు ఏర్పాటు చేశారట. ఇంకా ఆ విధంగా ఏర్పాటు చేసినటువంటి ఆ విద్యా సంస్థ దగ్గరకు కలకత్తాలో ఉన్నటువంటి మేధావులందరూ కూడా అక్కడికి వచ్చి ఖగోళ శాస్త్రం పైన వారిచ్చేటువంటి ప్రసంగాలను, ఎవరు భక్తి సిద్ధాంత సరస్వతుల వారు ఇచ్చేటువంటి ప్రసంగాలను వినేవారు అని చెప్తారు. ఇంకా వారు జ్యోతిర్విద్య మరియు బృహస్పతి వంటి పత్రికలను ప్రచురించుటలోను, సంస్కృతంలో ప్రఖ్యాత సూర్య సిద్ధాంత అనే గ్రంథం నుండి పలు వ్యాసాలను కూడా ప్రచురించేవారు అని చెప్తారు. అలాగే భక్తి పంజిక అనే పంచాంగమును సమకూర్చుటతో పాటు వాటికి అవసరమైనటువంటి సవరణలు కూడా చేశారు. ఇప్పుడు మనం అంటే ఈ వైష్ణవ విధానాల్లో ఏకాదశి కానీ ఇతర తిరోగమ, ఆవిర్భవ దినోత్సవాలు, ముఖ్యమైనటువంటి వైష్ణవ క్యాలెండర్లో ఉండేటువంటి పండుగలు అవన్నీ కూడా వారు ఏర్పాటు చేసినవే అని చెప్తారు. సో ఆ విధంగా ఇప్పుడు మనం పాటించేటువంటి వైష్ణవ క్యాలెండర్ ఏదైతే ఉందో, అంతకుముందే చెప్పుకున్నాం మనం భక్తి జగన్నాథదాస బాబాజీ వారి కోరిక మేరకు, ఎందుకంటే ఆ జగన్నాథదాస బాబాజీ వీళ్ళందరితో 3 తరాలతో ఉన్నటువంటి 145 to 150 ఇయర్స్ ఉండి వారు అందరితో, ఈ జగన్నాథ బాబాజీతో కూడా ఈయన చిన్నతనంలో వారితో సాంగత్యం ఉన్నటువంటిది. సో ఆ విధంగా ఎన్నో అంటే భక్తి ఒక్కటే కాదు, సమాజానికి సంబంధమైనటువంటి అంశాల్లో కూడా వారు ఎన్నో పాల్గొన్నారు అని చెప్తారు. అలాగే వీరి యొక్క ప్రావీణ్యతను, వీరి యొక్క గొప్పతనాన్ని గుర్తించినటువంటి అప్పుడు త్రిపుర రాజవంశీయులు వారిని ఉద్యోగంలోకి ఆహ్వానించారట. సో అప్పుడు చెప్తారు ఇక్కడ, త్రిపుర రాజవంశీయులు వారిని 1895 నుండి 1905 వరకు దాదాపుగా సుమారు 10 సంవత్సరాల్లో వారి యొక్క అక్కడ వారి రాజ్యంలో కొలువులో వారు ఉన్నారని చెప్తారు. ఆ సమయంలో రాజవంశీయుల గ్రంథాలయంలోని ముఖ్యమైన పుస్తకాలన్నింటినీ కూడా వారు అధ్యయనం చేశారట. చూడండి, అక్కడ ఉద్యోగం చేస్తూ కూడా అక్కడ ఉండేటువంటి అన్నిటిని కూడా. ఇక 1897లో చతుర్మాస్య వ్రత నియమాలన్నింటినీ ఖచ్చితంగా అనుసరించనారంభించారట వారు. ఆ తర్వాత ఆ సమయంలో రోజుకు ఒక పదార్థం మాత్రమే వారు వండుకునేవారట. అలాగే సాధారణంగా వారు
నేలపైనే ఆహారం నుంచి దాన్ని తీసుకునేవారు అని చెప్తారు. దిండు పరుపు లేకుండా నేలపైనే నిద్రించేవారు అని చెప్తారు. అలాగే 1898లో వారు బెనారస్ అంటే కాశీ, ప్రయాగ, గయా వంటి తీర్థక్షేత్రాలను తన తండ్రి అయినటువంటి శ్రీల భక్తి వినోద ఠాకూర్‌తో కలిసి దర్శించుకున్నారు అని చెప్తారు. ఇక శ్రీ రామానుజ పరంపరలో భక్తులతో తాత్విక విషయాలపైన కూడా వారు చర్చించేవారట. ఇక శ్రీల భక్తి వినోద ఠాకూర్‌ల వారు 1898లో నవద్వీప ధామంలోని ఒక గోద్రామ ద్వీపంలో నివాస గృహమును నిర్మించుకున్నారట. దీనినే శ్రీ స్వనంద సుకుద కుంజ అని కూడా పిలుస్తారు. శ్రీల భక్తి వినోద ఠాకూరు అలాగే శ్రీల జగన్నాథ దాస బాబాజీతో కలిసి శ్రీ చైతన్య మహాప్రభు జన్మస్థలాన్ని గుర్తించిన పిమ్మట శ్రీల గౌరకిషోరదాస బాబాజీ మహారాజు దానిని దర్శించుకొనుటకు మరియు శ్రీల భక్తి వినోద ఠాకూర్ ప్రవచనాలను వినుటకు నవద్వీప ధామాన్ని కూడా వీరు కూడా చేరుకున్నారట అక్కడికి. సో నవద్వీప్ ధామాన్ని అక్కడ మనం ఇంతకుముందు జగన్నాథ్ దాస బాబాజీ స్టోరీ అంటే పాస్ట్ టైమ్స్ లో కూడా చూసాం. చైతన్య మహాప్రభు యొక్క జన్మస్థలాన్ని కనుక్కోవడానికి జగన్నాథ దాస బాబాజీనే ప్రామాణికుడుగా, ఎందుకంటే వైష్ణవ సార్వభౌముడుగా పిలువబడేటువంటి ఆయన్ని ప్రామాణికంగా తీసుకొని అక్కడ అది చేయబడినటువంటి అంశం. సో అప్పుడు అక్కడ వీరు అంటే భక్తి సిద్ధాంత సరస్వతులు అంటే బిమల ప్రసాద్ గా ఉన్నటువంటి వారు మొదటి దర్శనంలోనే గౌరకిషోర దాస బాబాజీ పాదపద్మాల పట్ల ఆకర్షితులయ్యారట. సో ఇంకా శ్రీల భక్తి వినోద ఠాకూర్ల వారి కోరిక మేరకు యువకుడుగా ఉన్నటువంటి శ్రీల సిద్ధాంత సరస్వతి దీక్ష కొరకు 1900 సంవత్సరంలో శ్రీల గౌరకిషోరదాస బాబాజీని ఆశ్రయించారట. అంటే దీక్ష మనకి సాధారణంగా ఇనిషియేషన్ దీక్ష అనేటువంటిది కంపల్సరీగా చెప్తుంటారు వైష్ణవులు, ఎందుకంటే స్పిరిచువల్ మాస్టర్ అనుగ్రహం లేనిది అది మనకి ఆ పరంపరలో నేరుగా చేర్చబడదు. కనుక ఆ విధంగా వారు తండ్రి భక్తి వినోద ఠాకూర్ల వారు చెప్తారట, నీవు వెళ్ళి ఆ గౌరకిషోరదాస బాబాజీ దగ్గర నుంచి దీక్ష తీసుకోమని చెప్పారట. సో కానీ మరి గౌరకిషోరదాస బాబాజీ ఎంతటి వైరాగ్యాన్ని ప్రదర్శించి ఉన్నటువంటి వాళ్ళు అంతకుముందు మనం చూసాం. అలాగే వారి యొక్క పాస్ట్ టైమ్స్ లో కూడా ఈయన గురించి మనం మాట్లాడుతున్నాం. సో మొదటిగా వెళ్ళినప్పుడు అంటే యాక్చువల్గా ఆ విధంగా ప్రవర్తించడానికి కారణం ఏంటంటే శ్రీల గౌరకిషోరదాస బాబాజీకి తెలుసు, ఎందుకంటే భక్తి సిద్ధాంత సరస్వతి గొప్ప పండితుడు, అప్పటికే పండితుడు, సిద్ధాంత సరస్వతి అనే బిరుదు పొందినటువంటి వాడు, అనేక పత్రికలలో వ్యాసాలు ఇచ్చినటువంటి వాడు కదా. సో గొప్ప పండితుడు అని తెలిసి ఉన్నటువంటి కారణంగా బాబాజీ ఆయనకు దీక్షని ఇవ్వడానికి ఆసక్తిని కనబరచలేదట. మొదటేమో మీ నాన్నగారు కూడా ఆచార్యులే కదా, మరి ఆయన దగ్గర దీక్ష తీసుకోవద్దా అంటే అప్పుడు అంటాడట, మా నాన్నగారే మీ దగ్గర పంపారంటారు. అంటే నీ అంతటి నువ్వు రాలేదు కదా అనేటువంటి భావంతో, అలాగైనా అయితే నేను మహాప్రభువుని అడిగి చెప్తాను, తర్వాత రాపో అని పంపిస్తారట. మళ్ళీ వెళ్తే నేను మహాప్రభువుని అడగడం మర్చిపోయాను, మళ్ళీ రాపో అంటారట. సో అప్పుడు అర్థమవుతుంది, అంటే నేను గొప్పవాడిని అనేటువంటి, లేదా మా నాన్న పంపితే వచ్చాను అట్లా భావనతో ఇంతకుముందు ఆచార్యులు చెప్తూ ఉన్నటువంటి విధాల్లో. సో తనలో ఉండేటువంటి అది వదిలివేసి లేదు. సో ఇక ఎప్పుడైతే అది గ్రహిస్తాడు, ఈయన గ్రహించి మీరు గనుక దీక్షను అనుగ్రహించనిచో, నాకు మీరు దీక్ష ఇవ్వకపోతే నేను ప్రాణత్యాగం చేయడానికైనా పడతానని ఇక ఏడవడం మొదలుపెట్టారట. అప్పుడు ఈయన ఇక వచ్చింది, శరణాగతుడయ్యాడు. ఎవరు? బిమల ప్రసాద్ లేదా సిద్ధాంత సరస్వతి, ఆల్రెడీ బిరుదుంది కదా. సో ఈ సిద్ధాంత సరస్వతులు. సో ఎప్పుడైతే ఆయన ఏడవడం మొదలుపెట్టాడో, నేను ప్రాణత్యాగమైన చేసుకుంటాను అని మొదలుపెట్టాడో, అప్పుడు శ్రీల గౌరకిషోరదాస బాబాజీ హృదయం ద్రవించి అప్పుడు దీక్షిస్తాను అన్నారట. సో దానికి సరస్వతి నదిలో స్నానం చేసి తన వద్దకు రావాల్సిందిగా తెలిపారట. సో ఇక దీక్షా సమయంలో
శ్రీల సిద్ధాంత సరస్వతికి, అంటే బిమల ప్రసాద్ అలియాస్ సిద్ధాంత సరస్వతికి ఇవ్వబడినటువంటి దీక్షా నామం, హరినామ ఇనిషియేషన్ అంటాం దీన్ని. సో దీంట్లో ఇవ్వబడినటువంటి పేరేంటంటే శ్రీవార్షభానవి దేవి దయత దాస అనేటువంటి పేరు ఆయనకి ఇస్తారు. అంటే ఇనిషియేషన్ అప్పుడు హరినామ ఇనిషియేషన్స్ లో మనకి స్పిరిచువల్ మాస్టర్, మనకి ఉండేటువంటి ఈ ఆధ్యాత్మిక ఆచార్యులు ఎవరైతే ఉన్నారో, మన పాత పేరు తీసేసి, అంటే పాత పేరు కాకుండా తీసేయడం అంటే ఇది కాదు, మనకి అది కాకుండా మనం అంతకుముందు చేసినటువంటి ఈ కర్మలన్నింటినీ కూడా తొలగించేసి మనకి కొత్తగా కొత్త జన్మ అన్నట్టుగా. సో అంతకుముందు ఉన్నటువంటి తల్లిదండ్రులు, మన కుటుంబం, వీళ్ళందరితో సంబంధం కాకుండా కొత్తగా మనలందరినీ కూడా భగవత్ కుటుంబంలో, భగవంతుని యొక్క కుటుంబంలో ఆయనతో ఇక జన్మ జన్మలకు ఆయన్నే గురువుగా స్వీకరించే ఆ విధంగా మనకి ఆ క్రమము ఉండేటువంటి విషయం. సో ఆ విధంగా వారికి ఆ దీక్ష ఇవ్వడం, ఏమి శ్రీవార్షభానవి దేవి దయత దాస అనేటువంటి దీక్షానామాన్ని గౌరకిషోరదాస బాబాజీ వీరికి ఇచ్చారు. సో భక్తి సిద్ధాంతుల సరస్వతుల వారి యొక్క దీక్షానామం ఏంటంటే శ్రీవార్షభానవి దేవి దయత దాసుడు. సో ఇక ఆ సమయంలోనే శ్రీల భక్తి సిద్ధాంత సరస్వతి వైష్ణవ విషయ సర్వ సంగ్రహ ఆ గ్రంథమును సమకూర్చుట్లో నిమగ్నమై ఉన్నారట. సో అందులో వైష్ణవ పదజాలము, ఉన్నత వైష్ణవుల సంక్షిప్త జీవిత చరిత్రలు, వైష్ణవ ఆచార్యుల గ్రంథ పరిచయాలు, వైష్ణవ క్షేత్రాల వర్ణన, వివిధ వైష్ణవ సాంప్రదాయ బోధనల సారాంశము వంటి వాటిని పొందుపరిచి దానిని వైష్ణవ మంజుష సమహితిగా పిలిచారట. ఆ విధంగా వారు అన్నిటినీ కూడా సమకూర్చి అనేకమైనటువంటి అంశాలను అందులో ఉంచి వైష్ణవ మంజూష సమహితిగా పిలిచారట దాన్ని. తర్వాత అది 4 సంపుటులుగా ప్రచురించబడిందట. సో ఇటువంటి ఉన్నత కార్యము మానవాతీతమైన గొప్ప వ్యక్తి గల శ్రీల భక్తి సిద్ధాంత సరస్వతి ప్రభుపాదుల వారికి మాత్రమే సాధ్యం అని చెప్తున్నారు. సో ఇంకా చెప్తారు ఇక్కడ, ఒకవేళ 25 నుండి 30 మంది పండితులు, 10 నుండి 15 మంది వ్యక్తులు కలిసి మహారాజుల ధనాగారాన్ని వినియోగిస్తూ పనిచేసిన ఎవరునూ అట్లు సంపాదకీయం చెయ్యలేరు అని చెప్తారు అని ఒక వైష్ణవ పండితుడు వ్యాఖ్యానించారట. అంటే ఒకే ఒక్క భక్తి సిద్ధాంత సరస్వతుల వారు అందించినటువంటి ఆ ధనాగారాన్ని, అంటే ఇక్కడ మనం ఇది మామూలుగా ఈ ఏదైతే ఉందో ఆ వైష్ణవ మంజూష సమహితగా పిలువబడే ఆ వైష్ణవ సాంప్రదాయాలు వాటన్నిటికి సంబంధించినటువంటి ఆ అంశాన్ని 25 నుండి 30 మంది పండితులు కూర్చొని 10 నుండి 15 మంది వ్యక్తులు కలిసి ఆ మహారాజుల ధనాగారాన్ని అంతా కూడా వినియోగిస్తూ పనిచేసినా కానీ ఆ విధమైనటువంటి ఆ సంపాదకీయం చేయలేరు, అంతటి సంపాదకీయాన్ని వారు చేశారు అని చెప్తూ ఉంటారు. సో ఇంకా వారు జీవితంలో మనం చూసేటువంటి అంశాల్లో చూసినట్లయితే ఇక వారి యొక్క ఆ తర్వాత దీక్ష వరకు మనము చూసాము. సో ఇంకా మిగిలినటువంటి అంశాన్ని నెక్స్ట్ క్లాస్లో మనం కంటిన్యూ చేద్దాము. హరే కృష్ణ.